Sorkari health center ni simi bemar wngnai rokno expire wngjak bithi rwui tongkha. Abo hai kheno koksil samung kasakha Koilasohor bwkhasteni Jolai Sub Health Center ni phaisingo. Lai thangnai talsa romwi bithi bagwi tongkha bemar wngnai lukurokno. A Sub Health Center ni simi pressure medicine, calcium tablet tei paracetamol tablet bemar wngnai lukurokno rwui tongkha. A bithirok expired wngwi thangkha. Jolai kamini 4 nong ward ni tongnai Sentu Mahishada saklaikha. Bini umor chuku bisi ba bisini bumano pressure barimani ulo Jolai Sub Health Center o talsani swkang tubui phaimani. Aroni sak naikolnairok bini bumano pressure ni tablet rikha. A tablet chamani ulono bini bumani sakrok teibo hamya wngwi thangkha. Patimung amchaini lukurokno sakhe bithi expire wngwi thangmani nugwi mankha. Aboni ulo Jolai Sub Health Center no patimung sawi khwna rikhe expire wngjak bithirok salaiwi kaham bithi rikhe bumani sak kaham wngkha hwnwi sakha Sentu Maisha Das. করে তার মা ভালো হয়েছেন বলে জানান তিনি। নাম? আমার সন্টু মাইশা দাস। এটা কোন জায়গা? এটা জলাই। জলাই গ্রাম পঞ্চায়েতের কত নম্বর ওয়ার্ড? আমরা এটা 4 নম্বর ওয়ার্ড। আগে 3 নম্বরে আসলাম, এখন 4 নম্বরে আছি। এই আপনার মার বয়স কত? আমার মার 95 বয়স। এই 95 বয়স? হ্যাঁ, 95 বয়স। কি নাম? বিনা মাইশা দাস। আপনারা কি, আপনাদের গ্রামে কি উপস্বাস্থ্য কেন্দ্র আছে? ও, আমরা ওই স্কুলের পাশে উপস্বাস্থ্য কেন্দ্র একটা আছে আমাদের এখানে। তো এখান থেকে কি পরিষেবা দেওয়া হয়? ও, হ্যাঁ, এখানে তো ভালোই পরিষেবা দেওয়া হয়। কিন্তু এখানে কিছুদিন আগে আমার মা, বা এখান থেকেও সবসময় ওষুধ এনে খায়। তো কিছুদিন আগে, আজকে প্রায় মাসখানেক আগে প্রেশারের ওষুধ আনছিল। আনার পরে এটা একটা দুইটা খাওয়ার পরে মার খুব একটু বাড়ছে। বাড়ার পরে ওষুধটা দেখছি, দেখার পরে থেকে দেখা যাইতেছে এটা ডেটটা কাটা। বা এরপর থেকে আমি কয়েকজনকে জানাইছি, বা জানানোর পরে থেকে আমরা এখানে একজন পাশের একজন, তাইন একটু শিক্ষিত ভালো ডাক্তারের লাইনে ইয়ো, কোন তাইনরে দেখাইতে তাইনে ওষুধটা লইয়া গেছে গিয়া। কইছে, "ভাই, ঠিক আছে, এই ওষুধটা আমার টাইন থাক।" আমরা বাড়ির একটু ইয়ো, তাইনে কইছে যে, "ঠিক আছে, আমার টাইন থাক ওষুধটা, আমরা এটা দেখতেছি।" কইয়া ওইখানেই আমি লইয়া গেছি, এরপর দিয়ে ভালো ওষুধ আইনা আবার মারে খাওয়াইছি, মোটামুটি এখন আমার মা সুস্থ আছে। এই ওষুধটা কি, মানে, ডেট ওভার ওষুধ আসলো বা ও, মেয়াদ? ডেট ওভার ওষুধ। ওই, তারপরে কি, মানে, ডেট, মানে, এখন যেটা দিছে, এই ওষুধ ঠিক আছে? হ্যাঁ, এখন যেটা ওষুধটা দিতেছে, কিন্তু ঠিক আছে, কিন্তু আগের ওষুধটা যে আমরা ওই দুইটা ডেটটা কাইটা দিছিল। মানে, ডেটের জায়গাটা কাইটা দিত? হ্যাঁ, ডেটের জায়গাটা কাইটা। আর এরকম মেয়াদোত্তীর্ণ ওষুধ, মানে, শুধু কি আপনাদের বাড়িতে দিছে না গ্রামে অন্য বাড়িতেও দেওয়া হয়েছে? আরো তো প্রায় অনেকজনের মুখে শুনছি যে ও দিছে কইয়া। ওইরকম মেয়াদোত্তীর্ণ ওষুধ? এইরকম মেয়াদোত্তীর্ণ ওষুধ, ডেট কাটা এটা। কিন্তু আমরা তো সবসময় এটা দেখছি না বা ফলো করছি না, ওষুধ তো ওষুধই, আমরা অত শত বুঝছি না। ওষুধ সবসময় খাওয়াইছি, কিন্তু ডেট আছে কি না তো দেখছি না, কিন্তু সেদিন দেখাতে গিয়ে আমরা এটা পাইছি আর কি। আপনি কি চাইবেন? হ্যাঁ? আপনি মানে কি চাইবেন এই বিষয়টা নিয়ে? এই বিষয়টা নিয়ে তো আমরা চাই এটাই, ভালো ওষুধ হইতো, ভালো চিকিৎসা হইতো। Tei khaksa phaisingo khe sorkari sakham nokni simi expire wngjak bithi rwjakha, a koktwma awai wngkheno uanamungo kwlai laikha sakham tang bedekni naikolnairok. Sangrong salo Jolai Sub Health Center o khorok bwrwini kaisa bodol thangkha. এটা তো জলাই উপস্বাস্থ্য কেন্দ্র, আমরা এসেছি ওই কেএমপিএইচসি থেকে। আমাদের এমওআইসি স্যার বললেন যে এখানে ওই এক্সপায়ারি ঔষধ আছে কি বা ওটা ডিস্ট্রিবিউট হচ্ছে কি মানুষের মধ্যে, তা দেখার জন্য। আমরা আসলাম এবং ইনভেস্টিগেট করলাম। আমরা তিন চারজন এসেছি এবং রিপোর্ট আমরা নিয়ে যাচ্ছি, গিয়ে জমা দেবো এমওআইসি স্যারের কাছে। তো হাসপাতালে কি, মানে জলাই উপস্বাস্থ্য কেন্দ্রে যখন তদন্ত করতে আসলেন, তো আপনারা কি এখানে মেয়াদোত্তীর্ণ ওষুধ পেয়েছেন? মেয়াদোত্তীর্ণ ঔষধ পেয়েছি, তা আলাদা রাখা আছে। তবে মানুষের সঙ্গে কথা হয়েছে, তারাও বলেছে কিছু কিছু কথা। তবে আমরা রিপোর্ট জমা দিয়ে দেব যে আমাদের এমওআইসি স্যারের কাছে যা রিপোর্ট পাওয়া গেছে। এক দুজন বলেছে দেওয়া হয়েছে, আমরা এখন আবার দেখব মানে ওটা ডিস্ট্রিবিউট হয়েছে কি না, ভালোভাবে ইন্সপেকশন হবে, তারপর রিপোর্ট দেওয়া হবে। মেয়াদোত্তীর্ণ কিট পাওয়া গেছে, তবে ওটা দিয়ে যে করা হয়েছে তার সত্যতা পাওয়া যায়নি। Jolai Sub Health Center ni phaisingo teibo koksil samung tongo. A center ro hemoglobin test bo khlaijago. Phiyaba hemoglobin test ni kit rok aborokbo expire wngwi thangbaikha. A salo cherwi naikolmungo thangmani bodol bo nugwi mankha aborokno. Bureau Report, Kok Khorang.